मिल गई खुशी, राह हूँ मैं तेरी, रूह है तू मेरी, ढूंढते तेरे निशान मिल गई खुदी। तू जो मिला लो हो गया मैं काबिल, तू जो मिला तो हो गया सब हासिल। हाँ, मुश्किल सही आसान हुई मंजिल, क्योंकि तू धड़कन। তো গাইস, ভিডিওটা জাস্ট দিল ছুঁয়ে গেল। তো যদি আমি লাইফে কোনোদিন সাকসেস হতে পারি ভাই, তো অবশ্যই এই মানুষটার মতো হতে চাইবো, মাটির মানুষ। জাস্ট তোমাদের একটা সাপোর্ট লাগবে, পেজটাকে ফলো করে ভিডিওতে লাইক করে এবং ভিডিওটা শেয়ার করে দাও, যাতে আরো মানুষ দেখতে পায়।